สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมสาพาแซ่บมาแล้วค่ะพี่น้อง นี่ค่ะ มื้อนี้สมพามาหมกปลาซิวเนาะค่ะ นี่ค่ะ ปลาซิวตัวน้อยๆ ปลาซิวแก้วค่ะพี่น้อง หมกแบบหอมๆ เนาะค่ะ นี่ค่ะ ก็มีปลาซิวเนาะค่ะเนาะ อันวัตถุ นี่ค่ะ สมก็สิใส่ปลาแดกลงไปเนาะค่ะพี่น้อง นี่ค่ะ ใส่ปลาแดกลงไปเลยค่ะ ใส่พอให้มันนัวนี่ค่ะ สมบ่ได้เอาเค็มปานใดเนาะค่ะ ใส่ปลาแดกลงไปจักหน่อย แล้วก็ใส่เกลือเลยค่ะพี่น้อง โอ้ ต่อก็มากวนคือเก่าค่ะ นี่ค่ะ ใส่เกลือไปเลยค่ะ ใส่เกลือแล้วก็ใส่ผงชูรสน้อยหนึ่งค่ะพี่น้อง นี่ค่ะ ใส่ส่ำนี่เลยค่ะ ง่ายๆ ง่ายๆ บ้านๆ ค่ะ มันก็สินัวน้ำปลาแดกค่ะจักหน่อย นัวผงชูรสเนาะค่ะ ใส่ลูกโดดลงไปเลยค่ะ แล้วก็ไปหมกใส่ใบตองเนาะค่ะพี่น้อง เดี๋ยวสมขออนุญาตหมกใส่ใบตองก่อนค่ะ ยังมาเบิ่งกันเนาะ ผักอีตู่นี่ใส่ตอนหมกในห่อเลยเนาะค่ะพี่น้อง มาค่ะ หมกกันเลยค่ะ ค่ะ นี่ค่ะพี่น้อง สมเอาใส่ใบตองละค่ะ ใบตองสมลนไฟมาเรียบร้อยค่ะ สมก็สิใส่ผักอีตู่ลงไปเนาะค่ะ นี่ตักใส่ใบตองละค่ะ ใส่ผักอีตู่ลงไปหลายๆ จักหน่อย มันหอมๆ เนาะค่ะ เราเอาไปย่างเตา เตาถ่านเฮานี่ล่ะค่ะ นะคะ สมห่อก่อนเนาะค่ะ ห่อไปเลยค่ะ ห่อธรรมดาเฮานี่ล่ะค่ะ แบบนี้เลย ง่ายๆ เลยค่ะ แบบนี้ค่ะ แล้วก็ไม้จิ้มฟันค่ะพี่น้อง ไม้จิ้มฟัน ไม้จิ้มฟันจิ้มขัดลงไปเลยค่ะ นี่ค่ะ ง่ายๆ หน้าตาบ้านๆ ง่ายๆ แนวนี้เลยค่ะ ไปค่ะ จั่งไปย่างในเตาเลยเนาะค่ะเนาะ สมเอามาตั้งไฟละค่ะ เอามาย่างเตาถ่านเฮานี่ล่ะค่ะ นี่ค่ะ ถ่าจักคราวก่อนเด้อค่ะเด้อ มากินนำกันเด้อค่ะพี่น้อง หมกปลาซิวค่ะ หอมๆ ใส่ผักอีตู่หอมๆ เลยค่ะ สมสิแกมกับตำถั่วกับต้มกบค่ะพี่น้อง บรรยากาศก็อยู่นำไฮ่นำสวนคือเก่าค่ะ บ่ได้ไปทางใดค่ะ นี่ค่ะ ข้าวก็นึ่งค่ะ กำลังนึ่ง กำลังสุกค่ะพี่น้อง ถ่าจักคราวก่อนเด้อค่ะเด้อ มากินข้าวนำกันค่ะพี่น้อง ไปค่ะ จั่งมาเบิ่งตอนสุกเลยเนาะค่ะเนาะ สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมสาพาแซ่บมาละค่ะ มาค่ะ มาพี่น้อง มากินข้าวนำกัน ต่อก็มาค่ะพี่น้อง มาหลายคัก ขอโทษขออภัยหลายๆ ค่ะ บ่เป็นหยังค่ะ กินนำกัน มาค่ะ มากินข้าวค่ะ สู่ผู้สู่คนค่ะ สู่หม่องสู่บ่อน ฝั่งไทยฝั่งลาวเนาะค่ะ มากินนำกันค่ะ นี่ค่ะ สมได้อัน โอ้ หลายคักค่ะพี่น้อง สมขอโทษขออภัยอย่างแรงเลยค่ะ คลิปนี้ ต่อค่ะพี่น้อง มันอยากกินหมกปลาซิวค่ะพี่น้อง เห็นบ่คะ นี่ค่ะ หมกปลาซิว มันขาวๆ แหน่ค่ะ มันแนมบ่ค่อยเห็น แล้วก็มีต้มกบมาแกมค่ะพี่น้อง กับตำถั่ว ข้าวเหนียวฮ้อนๆ คือเก่าค่ะ มามามา ผักก็มีหมากมะระขี้นกค่ะ ผักชีลาว แล้วก็ต้นหอมค่ะพี่น้อง มีผักขาน้อยหนึ่งค่ะ แล้วก็มีผักอันพลูคาวหรือว่าคาวตองนี่ค่ะ มามามาค่ะ แซ่บๆ นำกันค่ะพี่น้อง โอ้ย มาสามสี่ตัวเลยค่ะ นี่ค่ะ ซ้อนสมอยู่หม่องนี้ โอ้ หลายคักค่ะพี่น้อง มามามา ต่อก็อยากนำค่ะ บรรยากาศอยู่นำไฮ่นำสวนคือเก่าค่ะ สมพามานั่งอยู่ข้างต้นข้าวค่ะ ต้นข้าวกำลังเป็นฮวงค่ะพี่น้อง มาเด้อค่ะเด้อ ต่อค่ะ หมกปลาซิวค่ะ หมกปลาซิวบ่ได้กินหลายปีแล้วค่ะพี่น้อง ต้มกบค่ะ มาซดน้ำนำ หมากมะระขี้นกค่ะ มันสิมาแย่งในปากแล้วค่ะพี่น้อง คำใหญ่ๆ เพื่อพี่เพื่อน้องเลยค่ะ ไปเกาะกล้องนะคะพี่น้อง ต่อ ป๊าด สมอยากค่ะ หมกปลาซิวหน่อย ต้นหอมค่ะ ส้มวางผิดหม่องตั๊วนี่ ถนัดขวาค่ะพี่น้อง เปลี่ยนกัน เปลี่ยนหม่อง แซ่บคักค่ะ ใส่ลูกโดดเข้าไปหน่วยหนึ่ง เผ็ดคักค่ะ ตำบักถั่วนัวคักค่ะ ผักชีค่ะ มา มาค่ะพี่น้อง แซ่บๆ นำกันค่ะ ข้าวตอง ตำบักถั่วสดเอาเลยค่ะ จั่งได้หลาย ค่ะ หมกปลาซิวหอมๆ เลย หอมผักอีตู่ค่ะพี่น้อง ใส่ลูกโดดเข้าไปนำ ใบแมงวันซอยกันค่ะ แซ่บคักค่ะ มาค่ะ มา หมากมะระขี้นกค่ะ โอ้ แมงวันค่ะพี่น้อง ขอโทษขออภัยค่ะ ผักชีลาวค่ะ ส้มตำบ่หลายปานใดค่ะพี่น้อง หมกปลาซิว กบค่ะ ส้มลอกหนังมันออก ขาใหญ่เลยค่ะ กระดูกค่ะพี่น้อง ไผ บ่กินกบก็มากินหมกปลาซิวกับตำบักถั่วนำส้มค่ะ มาค่ะ มา ผักขาค่ะ ตำถั่วนัวค่ะ